제가 오늘은 실시간을 켰어요. 오랜만이네요. 아, 제가 그랬나요? 기억이 안 나서. 송이크림님, 음반하지 말아주세요. 그리고 눈팅하는 사람이 있네요. 눈팅 자제해주세요. 아, 나 이제 눈팅 싫어졌어. 그리고 우리 밥 먹었지? 미안해. 내가 밥 모자가 많아서 헷갈리네. 아, 그런가요? 근데, 안 바꿨는데. 언니 아니야. 의심하지 말았어. 푸딩님 아니에요. 뭐지? 내 사칭? 제가 진짜 송이크림이에요.